各位马迷老友好，欢迎来到 Layman 的频道。今日当然要跟大家讲一下，就在1月15日马会在沙田安排了10场草地日马的重点报告。各位未订阅 Layman YouTube 频道，可以免费订阅 Layman YouTube 频道，另外亦都可以加入小弟 YouTube 会员月费计划，去支持这个讲真心话的真真正正的赛马台。咁啊，讲翻 Layman 今日嘅成绩啦，咁啊 Layman 咧就出咗3条嘅个人心水片啦吓，咁啊中咗1条3重彩，咁啊另外1条咧就中条300零蚊嘅连赢位啦，咁啊另外咧 Layman 再提供多一只冷门嘅越进欢欣咧，咁啊啱啱又输咗少少俾姚本辉嗰只马啦，咁啊只能够10倍啊跑过第二啦吓，咁啊都叫做同大家喺過年前咧就開個紅盤啦，咁希望繼續咧喺過年之前都可以同大家一齊，咁希望好運氣之下就穩定啲過年使費啦嚇。咁啊嗱嗱臨啊要講今晚嘅賽後報告啦，咁因為聽日又排位啦，今晚呢文又要走去睇集啦嚇。咁琴日同大家講試集試得好嘅，好似自勝者強啊，咁同埋有好多上次試得好嘅嗰啲乜嘢。爆冷啊！蘇慧妍嗰只叫乜鬼嘢啊？乜乜之星嗰只都幾勁啊！咁啊，希望大家都係同 Layman 一齊陪 Layman 睇試集。咁啊，講翻第一場嘅賽後重點啦嚇。咁啊，其實第一場咧，呢一場嘅5班1200米咧，咁啊，包括贏馬嘅奮鬥雄才啦，同埋極速之星咧。咁啊，都係啱啱落嚟5班跑嘅馬嚟嘅嚇。咁啊，小玩家係一隻健康唔係幾穩定，水準亦都唔係幾穩定嘅馬啦。咁啊，另外跑第四嗰只咧就叫做歐洲導彈啦。咁啊，合金之星都有得追喎。其實呢場馬個步速咧都唔慢嘅嚇。咁啊，45.9咧，咁啊變咗咧，好似呢場馬冇得追咧。但是个步速又不算慢喎，咁唯一嘅解释呢就係奮鬥雄才啦同埋極速之星呢都係一啲喺5班啱啱落嚟4班嘅馬啦，咁稍微有得追下嘅就係嗰隻叫做麒麟啦同埋合金之星啦。咁讲返个重点报告啦，向上游出集笨啦，咁勇猛精灵喺阳光传奇呢就一齐收慢搵遮挡啦，1000米呢小玩家同合金之星互相撞啊，各取所需啊，怼上去啦，900米喺外碟啦，900米先至再揾翻个遮挡啦，800米嗰只勇猛精灵咧喺阳光传奇里边昂首啦，阳光传奇咧就挨住各取所需后边跑，咁啊嗰只欧洲导弹咧一路冇遮挡，咁啊去到600米，合金之星咧直路难以望空，400米喺小玩家外边困境，当时小玩家咧就喺向外移出推进啦，咁啊入到直路咧，咁啊合金之精喺怪兽豪侠啦同小玩家之间咧，亦都再受阻噶吓，咁啊呢一只马咧，算系有得追嘅其中一只，其实都有受阻噶，咁啊去到150米咧，合金之精同怪兽豪侠啊紧逼啦，跟住咧就俾杨明伦嘅怪兽豪侠咧嗰条鞭咧，啊即系俾阿杨明伦咧。唔知边度掹条鞭出嚟啊！打中咗合金之星个鼻啊吓，即系呢只肯追下嘅，喺呢一场叫做有得追下嘅马咧，又俾人阻啦，又俾人困啦，跟住仲要俾阿杨明伦攞条鞭嚟扮啦吓，咁啊合金之星咧就失咗平衡啦，咁啊末段有外闪啊，极爽沿途走外碟，咁啊俾人哋查下识时车牌收身份证嘅周俊乐啊！佢話金牌實力嘅馬主咧，同埋練馬師咧，對呢只馬咧近排擺前邊咧走咧個末段冇得衝咧，馬主練馬師都感到失望嘅。咁啊，周俊樂就講啦，佢啊收到咧阿苗禮德咧嘅指示咧，盡可能將佢擺喺中間或者較後有遮擋嘅位嚟跑嘅。佢話今日咧金牌實力出閘慢咧，咁啊所以咧就擺得較為更加厚嘅位置啦，咁啊钟奕礼极速之星亦都有啲嘢讲，咁啊佢话奋斗雄才啊，即系赢佢嗰只啊，喺600米咧就已经拉开晒只极速之星啦，再加上呢场马个步速其实都快嘅，咁啊钟奕礼话啦，佢话佢担心咧，如果佢转直路弯就已经怼上去，希望喺极速即系将只极速之星跟翻上啲只奋斗雄才嗰度咧。钟玉丽的判断就话当时的步速呢
佢話驚叻隊咗上去之後咧，就會無以為繼啊！咁啊，所以咧就留住只極速之星啦，咁啊直路咧先至去追啦。咁啊，鍾奕禮睇完賽事片段咧，佢認為冇更加早開始將只極速之星咬住只奮鬥雄才咧，係我跑錯咗啦！即係佢嘅意思係咁啦。咁啊，小組啊告戒鍾奕禮啊，叫佢醒目啲啊！要用足夠嘅力度咧騎呢只極速之星啊，要俾佢盡力去衝啊！咁啊，向上游心律不正，流鼻血啦嚇！咁啊，好啦，嗱嗱臨講第二場啊！咁啊，講到去第二場啦，咁啊，第二場黎超升只亞洲力量咧，咁啊，上次個電視就講啦，點解呢只馬喺上次放頭咁快咧？即係話放頭咧就冇得衝啊嚇！咁啊，其實嗰場馬個步速就相當之快嘅。咁啊，今日咧，亞洲力量縮情過嚟沙田跑千四咧，咁啊遇到個快步速咧，咁就俾佢一攻而破啦嚇。咁啊嗰只美麗新星呢兩場落到呢個班咧都有追啦，咁啊入咗條 Q 啦。咁啊元朗之星咧上次千六啊放得好快喎，今日千四咧遇到個快步速咧，我見到阿潘明輝都騎得幾尷尬啊嚇。咁啊早段搶咧就唔夠快啦，咁啊守住喺三四位啦，翻嚟再擠啦嚇。咁啊遇到個快步速繼續有得衝嘅。即係唔係繼續啊？今日衝得勁嘅就係真咁啦。另外蝕咗啲快步速嘅就包括有奧華威威啊、仍然贏啊，同埋線路光明啦。咁啊變咗奧華威威係蝕咗步速咧，而係跑得比較好嘅一隻嚟㗎嚇。咁啊因為你相對嗰只元朗之星咧，曾經都係比較高嘅班次嗰度跑㗎嘛。咁啊黃埔永勝。退出嗰啲又費鬼事講佢啦嚇，咁啊奧華威威出閘笨柒啊，咁啊嗰只雷霆戰區起步內斜撞到元朗之星，亞洲力量真感一出嚟就撞埋一堆攣，好有理好有精神起步又撞埋一堆攣，喺外檔嘅激多福收慢切入雷霆戰區早段隊千二米收慢避開贏馬嘅亞洲力量。當時內閃嘅亞洲力量咧冇帶嚟就內移咧，小組就譴責蘇兆輝。投資有利，沿途外跌冇遮擋，直路更加內閃。四百米雷霆轉區咧，就喺嗰只投資有利後邊外移嘅。咁啊，親愛的咁啊，懟咗喺前邊啦，蝕埋個快步速咧，直路就已經急速喺度褪啦。咁啊，落到咁多飛咧，咁啊包尾大敗咧，咁啊因為親愛的咧已經係第二次包尾大敗啦嚇，咁啊要多啲去走去試習啊嚇。咁啊呢場馬就講完啦。咁啊，講到第三場啦，呢一場四班千二米，咁啊，Lehman都叫做中翻條三重彩咁啦。咁啊，呢一場個步速咧，其實啊叫做中等步速到啦。咁啊，因為嗰啲快快發啊，初出嘅曉贏咧，上次就輸到好遠嘅，今日再執埋個十四檔咧，所以放頭嘅馬咧，亦都唔係話喺啲有利嘅條件之下放嘅。咁啊，變得嗰只順利取勝咧。咁啊，叫做一早就 cut 咗埋嚟咧，擺咗喺前邊就捱咗個第四啦。咁啊，大千眼界咧，咁啊有啲中等步速之下咧，較後階段咧就追過只勇敢夢想喎。平時只勇敢夢想咧，咁啊留得較後追上嚟噶嘛，咁啊衝得勁啲喎。咁啊，反為今日守住個好位咧，好多馬都係咁噶嚇，守得個位靚嘅時候咧，咁嗰個衝上嚟個勢咧就好似冇平時追得咁勁，咁佢都係有追嘅。咁啊，帝豪寶寶啊輸咗個檔啦，咁啊叫做攞翻個第三啦。咁啊，其實咧馬上旺啊、順利取勝啊、金得意啊、曉贏啊、智勝龍啊，甚至乎呢文博嗰只59倍嘅冷門咧，其實都係喺半個馬位至一個馬位裏邊分四五六七八名嘅咋嚇。咁啊，講翻個賽績啦。咁啊，龙城强将出闸笨外斜撞到极速满贯，极速满贯啊挨住只快快发。咁啊，智胜龙外斜撞到创科盛世，勇敢梦想外斜撞到顺利取胜。咁啊，顺利取胜咧就俾人撞到内斜喎。咁啊，天下有才起步又内斜又挨到大千眼界。咁啊，呢只大千眼界啦，都话佢试闸咧，不论系之前试闸同埋今次赛前戴眼罩嗰两课闸咧，其实佢冇一课试得差嘅，只不过上次出嚟咧就俾人哋佢俾嗰只得意醒啊，搞到冇跑过啦。今日见佢试闸加两个眼罩落去咧，咁啊见到佢有啲急啦，所以佢出赛就冇用眼罩喎。咁啊，所以咧就较后阶段啊擒过只勇敢梦想喎。咁啊，上次都有追嘅，泣泣痒痒嘅金得意都有追喎。咁啊，一出嚟金得意失蹄内斜撞到珍珠哥啦，马上旺收慢稳遮挡昂首。
千一米咧怼上嚟嘅快快发咧，就俾顺利取胜兜过咗之后咧，就横越咗顺利取胜嘅后蹄咧，就严重失平衡、哦。咁啊，勇敢梦想喺快快发失平衡嘅时候咧，急速斜跑咧亦都有受阻嘅，小组告诫何铭年啦吓。咁啊，1000米啦，勇敢梦想喺大千眼界后边紧逼，900米创科盛世收慢喺极速满贯后边咧困境啊！呢只极速满贯咧。今季其实咧就第一场已经系跑得唔错噶啦吓，咁啊今日咧入唔到嚟四重彩咧，都系阿黄俊嘅发挥啦。咁啊过到700米啦，正喺度怼紧嘅帝豪宝宝咧就移到大千眼界嘅外边啦，即系追紧上嚟啊嘛。当时大千眼界收慢喺勇敢梦想后边揾遮挡，跟住帝豪宝宝嘅马上往咧，咁啊亦都要难以稳定走势再昂首、哦。咁啊去到550米，珍珠哥又收慢避开天下有才啊，直路早段天下有才领侧个头内闪200米，唔想喺极速满贯后边拉出嚟。咁啊，大千眼界咧騎落去喺100米，亦都有內閃噶嚇。咁啊，贏馬嘅，咁啊，今日終於揭開個底牌俾你睇啦，就大千眼界啦嚇。咁啊，勇敢夢想咬得個位靚咗，翻嚟個末段就好似又冇咗咁勁喎嚇。咁啊，帝豪寶寶啊，都係追得勁嘅。咁啊，順利取勝咧。咁啊，對住一紮放頭馬，佢啊叫做比較有經驗嗰只啦。放頭嘅有順利取勝。放头嘅有嗰只四档嘅晓赢，放头嘅有嗰只叫快快发，即系比较快啲嗰几只咧。咁啊，最有经验嗰只咪挨翻个第四咯，同埋攞到难嗰只啊吓。咁啊，好啦，讲到第四场啊，咁啊，讲到第四场啦，咁啊，嗰一只咧就万事快咧，咁啊，希威森近呢两场怼咗喺前边咧。快步速啦，咁啊翻到嚟都有批嘅喎。今日換到個潘頓咧，點知一出嚟咧就俾入邊嗰兩隻馬攝咗佢個位咧，咁啊變咗翻到嚟批都塌埋喎。咁啊點知又爆咗隻時尚歡欣喎，哇！嘅呢文片嗰只咧，阿高柏森嗰只叫做乜鬼嘢歡欣啊？越進歡欣啊嘛，嗰件衫都好似有少少刺咁嘅喎，好似係咪唔知關唔關事噶啦嚇？咁啊，今日呢一隻咁樣嘅時尚歡欣咧，就爆咗個143倍喎。上次喺外碟都有啲追嘅。咁啊，勝利才子咁啊，交翻佢嘅水準跑第二啦。啊，淹咗初出嗰只陽明天空咧，咁我步速有啲快咧，佢都追咗我第三喎。咁啊，洋洋大道亦都係交翻佢嘅水準啦。嗰只小刺蛋阿霍雲星啊哥哥。呢只马50倍啊嘛，即系连番失车之下咧，咁啊入唔到嚟四重彩，即系俾佢吹鸠仗啊吓！有阵时跑马就系咁噶啦吓，拉出去又失，摄翻入去又夹，咁啊翻到嚟跑过第五啦，阿苗礼德都系当黑噶啦吓，咁啊快咩事啊潘七？咁啊出闸笨柒喎，咁啊日新月柱起步内斜撞到小刺蛋，勇威神驹外斜收慢避开时尚欢欣。阳明天空在月球和开心马之间逼，翩翩君子东方精神就切入，翩翩君子呢切入的时候走得都很劲的、哦、跟住就向内斜跑，又撞到阳明天空、哦、搞到阳明天空都失了平衡的、哦、哇，如果这只阳明天空呢咽后初出呢赚了个步速不是这样呢，可能会再接近甚至乎赢马的、哦、因为现在你都是输条颈的嘛。咁啊，入直路啦，洋洋大道啦，移到去飞跃海船外边咧就紧逼嘅，400米小刺蛋啊喺呢一度啦，霍云星小刺蛋，唉，买咗你咧真系个蛋都痛啦，真系刺蛋啊！推进到飞跃海船啦，同埋开心马之间个闸位嗰度逼嘅，大家琴日都有陪呢文睇试闸，都睇住呢只小刺蛋试闸噶啦。其实上次佢操练有啲甩咳之下咧，我都话佢啲闸试得唔错噶啦。咁啊，但系上次操练有啲甩咳，咁啊转弯嘅时候喺内碟咧。毫无积极性啊，俾外边啲马冚啊遮住咗佢啦。咁佢都有啲追势嘅、哦，咁啊今日试一破闸咧，咁啊爆冷八成啦吓。咁啊反为咧佢前裤链嗰只就爆咗啦。咁啊当时飞跃海船咧就领侧个头内闪啦，开心马就已经喺度褪啦。100米飞跃海船收慢避开时尚欢欣，当时时尚欢欣外斜，跟住俾个骑师修正啊吓。呢一场马就见到啊周俊乐咧。同埋钟奕礼呢两位骑师嘅表现啦，系咪啊？周俊乐就系周俊乐，唔怪得啲容天鹏啊当佢仔咁锡啦。钟奕礼就始终都系钟奕礼，咁啊最拉尾咧就系周俊乐啊技高一筹啦。咁啊只马都系比较健康，好似冇胜利才子咁多麻烦嘢啦吓。其实胜利才子都唔错噶啦吓。
咁啊，同样接近终点咧，正喺度街势冲紧嗰个博云星嘅小刺蛋啊，真系呢文蛋蛋都痛埋啊！唔可以喺时尚欢欣啦、啊，同埋胜利才子之间咧，就要收慢啦、啊、吓、啊。其实而家翻嚟咧，你都系输过几马位啊！你如果唔系连续两次咁样冲到窒晒咧，真系有机会爆噶呢一只小刺蛋啊！大家自己睇翻条片啦、啊。咁啊，当时嗰只时尚欢欣就内斜，胜利才子又外斜、哦，咁啊搞到嗰只小刺蛋啊俾人哋夹啦。咁啊，尽管时尚欢欣咧都有影响嘅，但系无论点咧都要告诫下阿骑时尚欢欣嘅骑师啊，今日日新月主咧冇望空过噶吓、啊，开心啊，沿途走外碟噶，咁啊落班嗰只翩翩君子咧就跑到流咗鼻血啊吓，咁啊小刺蛋咧。爆冷不成咧，仲要割亲只脚啊！咁啊，讲到第五场啦，咁啊，讲到第五场啦，咁啊，嗰次初次真情嘅健康之星啊，初出第一场见到佢走势有得追啦，咁啊，但系上次咧追落去个势又冇咗咁好喎、啊，咁啊，今日初过嚟真情咧，咁啊，赚咗个万步速，其实真系慢捻到呕噶吓，第一段正常嘅，第二段21秒8喎，第三段直头离谱到24秒2喎。咁啊，跟住翻嚟躝過終點嘅末段時間咧，就23.9喎嚇。咁啊，所以咧呢只健康之星咧，就可以講話初次真情啦，賺曬萬步速啦，呢文都成日講噶啦。初真情如果有1400喺度，不嬲都有表現，而佢突然間跑得好嘅咧，多數都係要靠萬步速嘅。咁啊，今日又準一次啦嚇。咁啊，我話冇買呢場馬嘅。咁啊，琴日同大家講試習好嘅馬，包括有喜悦精靈啊、綠枝啊。马主雄风啊，士必飞飞咧，咁啊全部都跑到6名以内嘅，咁啊上次跑嗰只精彩生活就跑过第四啦。咁啊今日蚀步速嘅，包括有喜悦精灵啦，冲得好劲嘅绿枝啦，以及呢只对行之星咧，闪得快咧，呢啲全部都系蚀咗个世纪万步速噶吓。咁啊，对行之星出闸一般，色种少内斜撞到双截棍，色种少领侧个头撞到马主雄风，穿三米闪得快，双截棍喺色种少里边逼，当时即色种少咧领侧个头避开牛黄头，1000米飞天剑收慢避开健康之星，阿剑对阿剑系嘛，咁啊呢场都系剑啊，咁啊当时健康之星啊内斜小组告诫咧。钟奕丽，咁啊1000米飞天剑收慢又避开健康之星，系啦，飞天剑一路避开只健康之星嘅阿剑对阿剑啊嘛，咁啊跟住飞天剑啊沿途走外碟，咁啊800米色种少抢口挨住牛黄头后边，跟住嘅闪得快咧，亦都挨住色种少，咁啊喜悦精灵咧750米要立避闪得快，闪得快就甩咗只鞋，闪得快直路又难以望空，记唔记得潘明辉嗰场啊？早嗰兩場啊，呢文臨捉翻佢冷門嗰場咧，阿潘明輝嗰場咪又係塞撚到阿媽都唔認得啦。跟住咧就拉出幾碟望空喎，係咁噶啦，又係阿劍對阿劍啊嘛，劍在九天啊。咁啊進入直路啦，牛黃頭被馬主雄風撞，當住馬主雄風啊移到士必飛飛個外邊，300米牛黃頭避開馬主雄風。色种少直路受困，喜悦精灵亦都系受困，250米要避开马主精灵，马雅唔小心拆骑，佢容许红中烈马400米咧冇带嚟双截棍就咳入去，咁啊搞到咧双截棍咧就立鼻，咁啊罚阿马雅2日啊吓，咁啊加里亦都系不小心拆骑，200米佢容许冇带嚟红中烈马，哇红中烈马今日系俾人哋。咳嚟咳去噶喎咁啊咳到红中烈马嘅绿枝咧，搞到红中烈马就冇咗跑线嘅，咁啊又罚咗2日啦吓，咁啊又系冇罚钱噶，两个都冇罚钱啊，马会又唔等钱使啦，咁啊呢场马其实真系慢到呕嘅，乜嘢健康之星，记唔记得啊？呢文嗰日嗰只健精彩生活咧，咪闹啊蔡明少留咗落去唔放嘅，嗰日嗰只跑入嚟差啲赢嗰只咪叫做桃花。多啊，好似叫桃花多系嘛？咁啊，今日啊想整一 Q 噶啦，一 Q 万步速噶啦，健康之星同埋精彩生活啦。咁啊，不过俾两只试驾好嘅马，喜悦精灵同埋绿枝咧，就擒咗。咁啊，
恶人自有恶人磨啦。咁啊，讲到第六场啦吓，咁啊，第六场咧就系、是、四班千四米嘅赛事嚟嘅。咁啊，第一段步速又系慢嘅，第二段又系慢嘅，第三段又系慢嘅。咁啊，卒之又搞咗啲咩赛果出嚟咧？咁啊，上次喺嗰场叫做 B B 班嘅快钱咧，咁啊，今日咧又系靠慢步速咧就赢马啦。咁啊，超威力初上千四咧。亦都系靠个慢步速有个第三个喎吓，咁啊呢一场马咧就系俾两只有追劲嘅马咧就铲咗入嚟四名啦，包括有聚风云啦，同埋佐治勇驹嘅，咁啊不如啊睇下阿威之星咧，阿潘明辉啊点解会系咁喺度塞车啦？另外咧蚀咗步速嘅美之妙啊、锋芒劲路啊，其实都有追噶吓。咁啊，都叫做中翻条三百零蚊嘅 Q 啦。咁啊，其实嗰一只威之星咧，今日加个羊毛箍，咁啊谂住佢都系加个羊毛箍个心意都系正面嘅。咁啊，其实佢而家翻嚟都唔系输好多嘅，仲要沿途啊走外碟啊，跑得个第五啦。咁啊，另外咧，嗰只佐治勇驹啊，同埋只聚风云咧，咁啊，琴日都讲咧，嗰只聚风云系一只几奇怪嘅马嚟噶吓，系一只越骑越有嘅马嚟噶吓，咁啊，所以咧都能够两只后劲嘅马咧都系追得好嘅，咁啊，其实美之妙都跑得唔错噶吓，咁啊，活力多多、东风一号、出闸一般、快钱，咁啊，同精明勇进起步互相撞啦，咁啊，其实嗰只快钱咧真系都系赚晒慢步速噶，咁啊，点解话呢文？咁啊，点解蔡德义又唔赚啊？精明勇进咪仲快，摆得前。前过只快钱，咁啊，精明勇进呢几场场场翻到嚟啊，都跑咗唔够三十步就冇力噶啦。咁啊，另外嗰只蔡德义咧，近呢两次咧试习跑出赛跑完就流血，操练亦都系流血噶吓。咁啊，呢啲马就放唔到翻嚟都好合理嘅啫，系咪啊？咁啊，锋芒劲路一出嚟就喺佐治勇驹同蔡德义之间逼嘅。当时蔡德义内斜外边出嚟嘅佐治勇驹，锋芒劲路啊切入。同樣美之妙飛馳亦都要切入嘅，咁啊喺馬群後面切入嘅飛馳要收慢美之妙後蹄，咁啊失咗平衡。千一米超威力沿途走外碟，咁啊一千米咁啊大個箍嘅威之星咧，咁啊有搶口內斜避開超威力，搞到東風一號都俾人逼嘅。咁啊，跟住東風一號嘅威之星啦、聚風雲咧、美之妙咧呢幾隻後追嘅馬咧，亦都有受阻嘅。咁啊～唔好意思啊，当时跟住美之妙嘅佐治勇驹亦都要收慢避开噶吓，咁啊难以稳定嘅飞驰九百米要立避聚风云，美之妙五百米拉到去威之星啦同东风一号之间个闸位咧，咁啊亦都美之妙亦都有受逼嘅，咁啊慢步速啦，咁啊前边啲马着数啦，后边嗰啲马咧今日后劲追嘅马全部执咩档啊？聚风云九档。佐治勇驹十档，美之妙十三档，锋芒劲路就十一档，咁呢啲咪即系跑形势咯。慢步速有靓档摆前边，后劲马全部执外档，咁啊再遇埋塞车，咁啊唔使追啦。咁啊，琴日同大家讲啦，咩威之星啊、快钱啊、快博啊。咁啊，呢一场就系咁啦吓，咁啊，聚风云啊，博云星拣骑啊，同阿何泽尧啊捞乱只马嚟骑啊，咁啊，琴日嘅呢文事前 live， 各位可以睇翻啦吓，咁啊，美之妙五百米移到去东风一号同威之星嘅闸位，咁啊呢个时间东风一号啊移到标志功能嘅外边，搞到美之妙东风一号咧。就喺威之星里面逼，当时威之星俾美之妙撞，东风一号要避开标志功能，飞驰甩咗只鞋，慷慨有蔡德义大败而回，难以接受，要试习合格先可以再次出赛。咁啊，今日摆前面嘅精明用尽啦，两次流血嘅蔡德义啦，嗰只从未近过嘅嗰只叫慷慨有啦，全部呢啲放头都唔得嘅，咁啊反为咧健健康康嘅快钱侧身啦，健健康康嘅超威力侧身啦，咁啊放头咧，咁啊呢啲又得啦吓，咁啊讲到第七场啦，咁啊琴日都同大家讲啦，嗰啲乜嘢一千米直路近排嗰啲步速真系慢到呕嘅，咁啊上次嗰只英雄豪杰啊 Lyman 都讲咗啦。
一锤定音，两次唔攞位，苏兆辉今日换翻阿布文，咁咪赢咯。上次借落嚟嘅债，咁啊今日就系要有好多人要去还啦，系咪啊？同意嘅咧就俾个一字啦，俾个心心啦，系咪啊？大家记唔记得啦？上次阿苏兆辉系咪有两个位唔攞？咁啊，爆個拱頸四翻嚟啊！當日就係第二段慢到啲步速21秒咧，就爆咗精彩勇士啊、疑心星啊、巴閉哥呢啲咁嘅馬咧。咁啊，今日呢一場馬咧仲慢啲，21.3喎。咁啊，嗰只鷹毛傑咧擺咗喺三四位嗰度跑喎。咁啊，又贏翻啲疑心星啦，贏翻啲精彩勇士咯喎嚇。咁啊，一場啊比一場慢啊嚇。所以呢個賽後報告咧，讀唔讀都冇乜所謂嘅，其實啊。有乜好讀呢？讀嚟有乜意義呢？我都唔知道。不過呢，呢輪都係堅持讀落去啦。咁啊，第一段13.2，第二段21.3啊，好似跑1400咁啊，21.3啊。咁啊，奇寶啊，唔適合出賽啊。咁啊，海船時光啊，開閘昂首啊，嘉應精神外斜撞到好玩福星啊，好玩福星咧，繼而喺合衝共濟裏面逼喎、啊，大家有冇諗過咧？近排嗰啲1000米咧，鏟入嚟嗰啲腳咧，嗰啲咩東方精神啊，偉達嗰只叫做乜鬼嘢啊？四個字白色衫啊，有位朋友個識嗰、那個幕後嗰啲咧，嗰只海飛躍海船係咪啊？咁啊，嗰啲腳都幾難搞嘅。今日嘅好玩福星咧，唔跑泥地喺度130几倍慢步速咧，佢啊追咗上嚟跑個第二喎。咁啊，疑心星第三喎，咁啊，嘉應精神第四啊嚇。咁啊，嘉應精神起步外斜撞到嗰只爆冷嘅好玩福星，好玩福星咧就喺合衝共濟裏邊逼嘅。喜喜任務出閘一般，跟住喺精選威同八卦嗰度就失蹄嘅。當時精選威咧就俾宜春輝煌帶外跑嘅。騎師已經阻止啦，但係宜春輝煌仍然外斜嘅。咁啊，八卦就俾神虎龍區帶去內跑嘅。咁啊，神虎龍區咧就俾英雄豪傑撞嘅。咁啊，好多人要還債俾英雄豪傑啦。上次阿蘇兆輝表演得咁精彩，係咪啊？有借有還，上等人啊嘛。咁啊，跑到800米啦，喜喜任務咧，咁啊，精彩勇士算唔算還啊？疑心星啊，算唔算還啊？上次嗰只精彩勇士二檔點撚樣 cut 咗埋嚟，入邊成扎馬都唔喐手啊，整個慢步速啊，大家仲記唔記得啊？咁啊，跑到700米，嘉應精神挨住疑心星後邊搶口，海船時光600米搶口喺合衝共濟後邊困境。海船時光一路受困咧，困到150米嘅，即係300米困到150米。嘉應精神亦都有受困嘅，由400米困到150米嘅，咁啊一路咁慢嘅步速，咪你又失，我又失，個個都喺度失嘅。咁啊喺擺喺前邊嗰啲咪著數咯，你哋喺度失啊嘛，即係快錢嗰場咪又係咁。咁啊，神虎龙区300米避开精选威，杨明伦好玩福星唔小心拆骑200米，佢俾呢只好玩福星冇带嚟，宜春辉煌就内斜。咁啊，小组咧就要罚咧就系2日，杨明伦2日，精彩勇士啊，咁啊话不良于行啊，唉、哎，呢啲咁啊赛后报告啊读唔读都罢啦。咁啊，讲到第八场啦，咁啊呢文一场提供一只冷门，净系一场啫，唔系全日场场都有一场啊。全日只提供一场嘅越进欢欣咧，咁啊10倍，而家输咗个短码头啦。咁啊，另外上次同大家讲嗰只当年情试习咧，场场都骑，场场都追嘅。咁啊，上次跑泥地咧蚀咗个步速啦，今日咧就追咗个冷门80几倍跑个第三，系咪啊？今日咧都话好乱下噶吓，咁啊烈风啊跑过第四啦，咁啊遨游气泡，咁啊呢只马都唔使介绍噶啦，咁啊市集都话好啦，咁啊1600真情都赢到啦吓，不过赢得险啲啦。另外嘅信心之选市集都试得好噶，啊跑过第五啊输个零下位啦，人人之宝市集都系好嘅，咁啊又系输个零下位啦，咁啊究竟点解咧？咁啊其实个步速咧。呢一場馬就唔慢嘅喎、可以講話正常有輕微偏快嘅喎、所以遨游氣泡係跑得好嘅喎、另外跑第二、第三、第五嘅都係追上嚟嘅嚇，連隻人人之寶都係追上嚟咧，所以都係屬於快步速嚟嘅。咁啊有咩馬跑得好啊？咁啊其實咧嗰只爽快啦、遨游氣泡啦、
裂风啦，呢啲个捕捉有少少轻微偏快咧，都跑得唔错噶吓。咁啊，俊龙区兽医话佢适合跑啊，割亲就还割亲啦。劲俊光辉起步外斜，挨到川河首区，直线力山咧就俾遨游气泡撞，遨游气泡就外斜嘅，爽快起步外斜撞到裂风，爽快就压到只直线力山，爽快甩咗只鞋。咁啊，越俊欢欣一出嚟内斜撞到信心之选，川河首区咧800米走咗外碟，1550米信心之选领侧个头避开快搏，咁啊跟住劲俊光辉咧，亦都收慢避开信心之选嘅1450米爽快喺烈风啦同埋越俊欢欣之间逼嘅，当时越俊欢欣就外闪跑到1300米啦。爽快被越俊欢欣撞到失了平衡，当时越俊欢欣被川河首区带了外跑，川河首区就抢口就外斜避开信心之选，爽快没有遮挡走外碟，1100米呢就准他上去啦，即是踩上去啦，700米就在领放马的外边，蚀了一些快步速啦，变了下700米啦。骏龙区在劲骏光辉和金发盛世之间窄位，当年程直路是难以望空啊！400米金发盛世咧就避开名门望族，何泽尧话今日真情的川河首区600米带了外碟，他话咧呢个情况咧坐骑就冇得冲啦吓。咁啊，突然间跑开咁短，一下子就真情过嚟咧，咁啊点知苏慧贤就喺短嗰场就爆咗嚟啦，咁啊大家听唔听得明啊？咁啊，讲到呢度啦，呢场即系我嘅意思话，川河首区啊，上次咧就系同嗰只非凡之星一齐跑噶嘛，咁佢啊赢咗非凡之星噶嘛，咁啊今日咧非凡之星咧就跑翻1200咧，佢啊突然间贸然走嚟跑1600，咁啊变咗咧嗰只非凡之星下一场咧就爆咗个好冷嘅冷门啦吓。咁啊，讲到第九场啦，咁啊，大家都知道光头苏同阿方仔有乜嘢关系噶啦。起步维嘉起步内斜撞到非凡之精，奇艺先锋外斜撞到妙玲珑，今次越战得胜咧，早段收慢稳遮挡，不过只非凡之精都系喺外碟冲上嚟赢，好少好少啊！咁啊，去到1000米咧，勇敢巨星啊抢口，上次只勇敢巨星咧赚晒慢步速噶啦，仲喺度计佢末段开22秒几喎。系咪啊？咁啊喺900米咧，勇敢巨星咧就喺奇艺先锋后边困境。奇艺先锋沿途外碟冇遮挡，800米金池挨住非凡之星后边。咁啊喺300米咧向外斜跑就撞到二战得胜。赛后逐梦年代潘顿报告坐骑出闸一般，大部分都咬住中间嘅位嘅。咁啊潘七就讲啦，佢话呢只逐梦年代600米怼佢咧。但是直路队咧就冇乜加速喎、佢话冇得加速咧，阿潘七自己都好失望喎、佢话逐梦年代上次咧唯一一次喺港上阵咧能够喺外边冲嘅，今日执咗个内档咧喺啲马入边嗰度跑咧，咁啊可能系咁样系冇得冲嘅吓，咁啊嗰只八三八战第一场跑泥地咧就爆冷门啦，上场啊输得都唔系远嘅。再加上上一场是那场世纪慢步速的直路赛嚟噶嘛，即系第二段开到21秒噶嘛，即系精彩勇士咁啊，英雄豪杰有位唔攞嗰场嚟噶嘛，咁啊今日跑翻个正常嘅步速啦，咁呢日八三八战咧又跑翻出个水准啦吓，咁啊非凡之星都叫做赚咗，都唔可以话赚嘅吓，因为咧跑第二嘅八三八战啦、肥仔醒醒啦、电器骑士咧。都是摆在1至5位那里跑的。咁啊变咗呢，其实呢非凡之星今次呢以战得胜呢都是蚀咗啲步速追上嚟㗎。咁啊因为46.2嘛。咁啊非凡之星第一，八三八战第二，咁啊一出嚟就跑到好似心律不正嘅肥仔醒醒㗎嘛，今日跑返水准啦。咁啊电器骑士呢上次快步速跑得好，咁啊今日呢个步速中等偏，即係有少少偏慢啦，咁啊跑得個第四啦嚇。咁啊講到試習咧，就話試得好噶啦，不過執個14檔嘅起進嗰只自勝者強啊贏啦。試習亦都好靚嘅起進區咧，都跑過第二嘅。咁啊一先生試習普普通通啦，但係都跑得好喎，跑咗個第三翻嚟啊嚇。咁啊美麗在線啊跑過第四啦。咁啊呢場馬個步速啊點啊？呢晚
第一段正常嘅，第二段有啲偏慢啦，第三段都算系正常啦。咁啊，所以个末段时间咧都系唔错噶吓。咁啊，少爷仔，咁啊呢只马琴日都讲啦，就跑咗流咗血啊嘛，跟住都冇试过习惯出嚟跑啦嘛，咁啊出闸一般啦，都跑得几差，跑拉尾输几多个马位啊，输22个马位翻嚟喎，咁啊知道再胜起步外骑撞到掌声，知道必胜外骑挨到美丽在先。喺外边嘅起望区收慢切入，1000米自胜者强走外碟，1000米知道必胜喺一先生后边抢口，一先生800米收慢避开竞赛。咁啊，其实嗰只竞赛试闸咧，我记得试1分11秒几咧，佢都试得唔系差嘅。咁啊，今日放咗个步速咧，都叫做正常，有轻微偏慢啦。咁啊，而家就系输3个马位到啦吓。咁啊，添乐意入直路受困啦，咁啊一路困到300米，梁家俊报告咧，呢只唔错嘅马咧有异常呼吸声啊吓，咁啊原来流埋鼻血添啊，咁啊350米起望区避开美丽在先，赛后马雅话少爷仔过终点嘅时候咧点样啊？呢文过终点嘅时候咳啊，系咪啊？我屋企有蜂胶啊，大佬啱唔啱？兽医检查原来有好多血噶吓，包尾大大啊，即系流咁多血包尾大大咧，咁啊仲逼阿少爷仔去试习合格啊，咁俾人哋查下田鸡啦，佢话咧点样骑呢只美丽在线咧，有两个 order 俾佢噶，系啦，听下点样叫做两个 order 啦，系咪啊？即系我去买马，我都想有两个 order 啦，同洛飞嗰个人讲系咪啊？如果快步速咧，你又帮我买后上嗰几只啦；如果慢步速嘅，你又帮我买放头嗰几只啦，尤其是罗富全嗰啲啦，系咪啊？今日有几只蔡若翰一只快钱啦，啊，仲有啊，嗰啲健康之星啦，系嘛？有两套指示啊，系嘛？如果啲牛河炒得好食嘅，咁你咪炒牛河咯；如果牛河唔好食嘅，咁咪炒公仔面咯，系咪啊？边样好食就食边样啦，咁啊佢讲啦，咁啊马，但系马迷有冇得拣啊？冇噶喎，系啦，公唔公平啊？唔知喎，佢咧就俾人哋讲咧，假如出闸快咧，就积极怼嘅，尽量摆喺领放马后边嘅；如果出闸唔好咧，就揾遮挡嘅，而唔好怼佢噶喎吓。咁啊，坐骑咧过往留后跑美丽在线都表现好嘅，佢话今日出闸咧。美丽在线就一般啦，考虑到咧排个位排得比自己好嘅对手嘅出闸情况咧，佢认为咧，如果我怼呢只美丽在线咧，先至兜到入边嗰只知道必胜咧，咁啊都会嘥咗一啲气力噶嘛。佢啊选择咧就切入咧就喺自胜者强后边揾个遮挡啊，田鸡今日都骑咗阿蔡几只马噶，好似系嘛？咁啊，佢讲啦，天池怪侠咧就喺佢入边咧 keep 住喺第三碟、哦，佢担心咧，如果自胜者强咧向内移到去第三碟咧，坐骑咧就会喺中间个位嘅，即系佢自己骑嗰只美丽在线啊。所以咧就田鸡罗富全嗰只就走咗大外碟，咁啊收慢移到去天池怪侠嘅后边，希望悭翻啲脚程，咁啊，所以成程咧就喺较后阶段跑。练马师沈泽成要内窥镜嘅知道在胜，又有好多血啊吓。咁啊，自胜者强个步速唔算快，就冲得劲啦。咁啊，起望区亦都追得劲啦。一先生就中等步速之下跑得冇乜赚，冇乜蚀啦。咁你话嗰只美丽在线其实都系冲得唔错噶吓，即系讲还讲啦吓。咁啊，线路之星中等步速之下咧，就跑过第五啦。好啊，咁啊，今日讲完啦吓。